ఆవేదనకు కారణమై ఉన్నది. హల్లెలూయా. జీవము గల దేవుడు యెహోవా ఈ గృహానికి అధిపతి అని నీ ఇంటి ముందు దర్వాజాకు పెడతావు వాక్యము. హల్లెలూయా. నీ ఇంటిలో పెడతావు యెహోవా ఈ గృహానికి అధిపతి అని. నువ్వు పెట్టుకున్న వాక్యము తప్ప యెహోవా నీ ఇంట్లో ఉన్నాడా? పొద్దున లేస్తే సినిమాలు నీ ఇంట్లో యెహోవాని మహిమపరుస్తున్నావా? నీ ఇంటిలో సమాధానం ఉండటానికి నీ కుటుంబంలో యెహోవాని నువ్వు మహిమపరుస్తున్నావా? లేదో నీ ఇంటిలో సమాధానం ఎక్కడి నుంచి వస్తుంది? హల్లెలూయా. సీరియల్ చూస్తావు, నీ కుటుంబంలో కూర్చొని నీ బంధువులు రాగానే, నీ చుట్టాలు రాగానే, నీ స్నేహితులు రాగానే నీ ఇంటిలో కూర్చొని నీకు సంబంధం లేని వారి గురించి మాట్లాడతావు, ఇతరుల గురించి తీర్పు తీరుస్తావు, దేవుడి చిత్తానికి వ్యతిరేకంగా మాట్లాడతావు, అడ్డమైన వాటికి తీర్పు తీరుస్తావు. నీ ఇంటిలో ఆరోగ్యం ఎక్కడి నుంచి వస్తుంది? ఎక్కడి నుంచి వస్తుంది నీ ఇంటిలోకి ఆరోగ్యము? నీ ఇంటిలో నడి ఇంట్లో కూర్చొని తాగుతావు, నడి ఇంట్లో కూర్చొని ఇతరుల మీద శాపాలు పెడతావు, ఇతర కుటుంబాలను దూషిస్తావు, డబ్బున్న వారిని ఎక్కువగా చూస్తావు, లేని వారిని నీచంగా చూస్తావు. నీ ఆలోచనకు అనుగుణంగా నీవు జీవిస్తూ, నీవు నడుస్తూ, బ్రతుకుతూ యెహోవా నా ఇంటిలో ఉన్నాడని చెప్పుకుంటున్నావు. అందుకే నీ ఇంట్లో శ్రమలు నాట్యమాడుతున్నాయి. హల్లెలూయా. నిన్ను వేదన తరుముతూ ఉన్నది, నిన్ను బాధలు తరుముతూ ఉంటాయి. హల్లెలూయా. గమనించండి, ఒక సాక్ష్యాన్ని దేవుడు మన ముందు పెట్టి మాట్లాడుతున్నాడు. నేనెందుకు ఇజ్రాయేల్ ప్రజల్ని చంపేశానో ఆలోచించండి. ఎందుకు అడవిలో ఆకులు రాలిపోయినట్టు ఇజ్రాయేల్ ప్రజలు రాలిపోయారో ఒక్కసారి ఆలోచించు. నడిపిస్తానన్న నేనే, వారి మధ్యలో ఉన్న నన్నే వారు నమ్మలేదు. హల్లెలూయా. నేను నడిపిస్తానని చెబితే ఒక బంగారానంతా కరిగించి ఒక దూడ బొమ్మను చేసుకొని దానికి సాగిలపడుతున్నాను. హల్లెలూయా. నువ్వు దేనికి సాగిలపడుతున్నావు? నీ కుటుంబంలో సినిమాలకు సాగిలపడుతున్నావా? సీరియల్స్ కు సాగిలపడుతున్నావా? ఈ లోక ముచ్చట్లు, వ్యవహారాలు, కట్టుబాట్లు, అవసరమైన నానా శక్తులు నీ హృదయంలో నింపుకొని నీ పడక గదిలో మాట్లాడతావు, నీ వంట గదిలో మాట్లాడతావు, నీ ముందు బాల్కనీలో మాట్లాడతావు, నీ ఇంటి వెనకాల స్థలంలో మాట్లాడతావు, నీ బాత్రూమ్ దగ్గర మాట్లాడతావు, నువ్వు చెట్లు నాటుకున్న స్థలంలో మాట్లాడతావు, నీ పొలంలో మాట్లాడతావు, నీ తోటలో మాట్లాడతావు. కానీ వాటన్నిటిలో నీకు అభివృద్ధి కావాలి, కానీ వాటన్నిటిలో ఉన్న యెహోవాని గణపరచడం మాత్రం నీకు తెలియదు. హల్లెలూయా. తెలుసా? తెలియదు. ప్రార్థన చేస్తున్నావు, సంతోషం బిడ్డ. యెహోవా నా ఇంటిలో ఉన్నాడన్నావు, సంతోషము. మరి నీ ఇంటిలో ఉన్న యెహోవాని నువ్వు గణపరుస్తున్నావా? కనపరుస్తున్నావా? నీ ఇంటిలో జీవాధిపతి అయ్యుండి నీ భర్త బయటికి వెళుతుంటే రాత్రి వచ్చేంత వరకు నీ భర్తను కాపాడేది యెహోవా అని నీకు తెలుసా? మరి నీ భర్త బయటికి వెళ్ళగానే నువ్వు ఇంట్లో కూర్చొని ప్రార్థనకు బదులుగా సినిమాలు పెట్టుకొని, సీరియళ్ళు పెట్టుకొని వీళ్ళ గురించి వాళ్ళ గురించి మాట్లాడితే, వీళ్ళ గురించి వాళ్ళ గురించి శాపాలు పెడితే నీ ప్రార్థన ఎక్కడ పోవాలా? నీ భర్త ఎక్కడ పోవాలా? నీ భార్య ఎక్కడ పోవాలా? నీ బిడ్డలు ఎక్కడ పోవాలా? హల్లెలూయా. గమనించండి, యెహోషువతో దేవుడు మాట్లాడుతూ ఉన్నాడు. నీవు కుడికి గాని ఎడమకు గాని తిరగకూడదు. నేను ఏ మాట అయితే విడుదల చేస్తానో, ఏ వాక్కునైతే నేను ఇస్తానో, ఏ ఆజ్ఞనైతే నేను నీకు చెబుతానో దానిలో నుంచి నువ్వు కుడికి గాని ఎడమకు గాని తిరగొద్దు. అలాగైతేనే మోషేతో తోడై ఉన్నట్లు నేను నీకు తోడై ఉంటాను. ఆ ఇశ్రాయేలు ప్రజలు మోషేకు తోడుగా ఉండినట్లు, నడిపించినట్లు యెహోషువ అనే నీతో నేను తోడయుండి ఇశ్రాయేలు ప్రజల్ని నీ ద్వారా నేను నడిపిస్తానని కండిషన్ పెట్టినాడు దేవుడు అక్కడ. హల్లెలూయా. ఏం పెట్టినాడు? కండిషన్ పెట్టినాడు. యెహోషువ 1వ అధ్యాయం చదువుకోండి ఇంటికి పోయి. ఏం పెట్టినాడు? కండిషన్. హల్లెలూయా. మన మధ్యలో ఉన్నాను అంటే సంతోషమే. మన మధ్యలో ఉన్న వాడికి అధికారం ఇస్తున్నామా?
మన మధ్యలో ఉన్న వాడిని గణపరుస్తున్నావా? చెప్పండి, గణపరుస్తున్నావా? ఇంటిలో భార్యాభర్తలు కూర్చొని సినిమాల గురించి మాట్లాడుకుంటూ, సీరియల్ గురించి మాట్లాడుకుంటూ, వ్యతిరేకమైన పరిస్థితుల గురించి మాట్లాడుకుంటూ, దేవునికి ఇష్టం లేని సంభాషణ గురించి మాట్లాడుకుంటూ ఉంటే అదే ఇద్దరు భార్యాభర్తలు కూర్చొని అదే ఇంటిలో కూర్చొని వారికి కలిగిన నష్టముల గురించి మాట్లాడుకుంటారు, వారికి కలిగిన వేదనల గురించి మాట్లాడుకుంటూ ఉంటారు, వారికి కలిగిన అవమానం గురించి మాట్లాడుకుంటూ ఉంటారు. అదేదో సుఖంగా ఉన్నప్పుడు మాట్లాడకుండా ఉంటే ఈ రోజు ఈ శ్రమ నీకు వచ్చేదా? వచ్చేది కాదు. హల్లెలూయా. బ్రతకటం దేవుడు నేర్పిస్తున్నాడు బిడ్డ. ఏం నేర్పిస్తున్నాడు? బ్రతకటం. యేసయ్య ఆశీర్వాదాలు ఎలా వస్తాయి? ఆదివారం 10ంటికి వెళ్ళి 1 గంట వరకు కూర్చొని 2 వరకు కూర్చొని ప్రార్థన చేసి పరిశుద్ధాత్మ పొందుకొని వాక్యము విని, అబ్బో నాకు బాగా నచ్చింది, నిజంగా దేవుడు నాతోనే మాట్లాడాడు, నా గురించి మాట్లాడాడు అని చెప్పుకొని మాట్లాడుకొని పలుకొని నీ ఇంటికి వెళ్ళి మరలా నీ పాత జీవితాన్ని నువ్వు గడిపితే ఏ మార్పు నీ జీవితంలో కనబడదు? ఏ మార్పు కనబడదు? ఏ ఆలోచన కనబడదు? హల్లెలూయా. మన మధ్యలో యెహోవా ఉన్నాడని చెప్తున్నాడు. మన మధ్యలో ఆయన నువ్వు గనపరుస్తున్నావా? నిద్రపోతూ దేవుని అవమానిస్తున్నావు. అవునా కాదా? హల్లెలూయా. నిద్రపోవద్దు అని చెప్తాను. ఎందుకు చెప్తాను? నువ్వు నిద్రపోకుండా ఉండటం దేవుని గనపరిచినట్టు. హల్లెలూయా. నీ ఆలోచనలు ఇటు అటు తిరగకుండా, బయటికి వెళ్లకుండా, వేటి గురించి ఆలోచించకుండా నీవు ఇక్కడ కూర్చొని ఆయన వాక్యము శ్రద్ధగా వినటము, దేవుని గణపరచడము. హల్లెలూయా. ఎవరైతే నన్ను గణపరుస్తారో నేను వాడిని గణపరుస్తాను. మాటిచ్చిన దేవుడు తప్ప దాన్ని పొందుకోలేని మన జీవితాలు తప్ప. ఏం తప్పు? దాన్ని పొందుకోలేని మన జీవితాలు తప్పు. హల్లెలూయా. గమనించండి. నాకు బాధ కలిగింది కదా అని తెచ్చుకొని తాగుతున్నావేమో. ఈరోజు నీకు 10 రూపాయల బాధ ఉంటే 100 రూపాయలు తెచ్చుకొని తాగుతున్నావు కదా. రేపొద్దున ఆ 10ది కాస్త 100 రూపాయల బాధ అవుతుంది నీ జీవితంలో. గుర్తుపెట్టుకో. నువ్వు తెచ్చుకునేది ఒక అర్ధగంట లేకపోతే ఒక పూట నిద్ర తెచ్చుకుంటున్నావు అంతే. కానీ దాన్ని తరుముకుంటూ వచ్చే శాపం నీకు కనబడట్లే నీ కంటికి. హల్లెలూయా. అది అర్థం కావట్లా నీకు. నువ్వు ఎంతసేపు ఒక